안녕하세요. 유도영이에요. 이번 시간에는 제가 네모 아저씨를 좀 많이 베꼈거든요. 그래도 모양은 아주 다르고요. 튀는 방법도 아주 달라요. 엄청나게 길쭉한 이런 개구리인데요. 엄청 잘 튀거든요. 한번 접어봅시다. 이거 아닌데? 자, 한번 접어볼게요. 먼저 나오게 하고 싶은 색깔이 앞으로 오게 해주세요. 그리고 반을 접어주세요. 자, 됐죠? 그렇다면은 이걸 여기 반대쪽 끝에 맞춰서 이렇게 접어주세요. 반대쪽도 똑같이. 그러면 이런 모양이 될 거예요. 그렇다면은 이걸 이렇게 스며들게 이렇게 됐죠? 이걸 끝으로 이렇게 이걸 이렇게 이쪽에 꽉 받쳐서 접어주시면 돼요. 반대쪽 똑같이 합시다. 반대쪽도 이렇게 그리고 얘를 이렇게 됐죠? 이렇게 됐으면 얘를 펼쳐주세요. 여기까지만 다시 이 부분으로 해서 이렇게 얘를 또 반대쪽으로도 이렇게 접어주세요. 얘도 이렇게 하고 하는 거죠. 하고 이렇게 하고 이렇게 된 겁니다. 이렇게 교차되시면 됩니다. 일단 교차 하고 얘를 이쪽으로 사무적게 해주세요. 반대쪽으로도 똑같이 이렇게 한 번 더 접어주세요. 벌려지게 놔두셔도 돼요, 이런 건.
그 다음에 이렇게 됐나요? 그 다음에 선이 생겼을 거예요. 이렇게 벌려지는 선. 이걸 완전히 탁 벌려주고 이 선을 이용해서 뒤집으세요. 뒤집어서 얘를 요 색깔 다른 선에 맞춰서 뒤로 이렇게 요렇게 잡아주세요. 요렇게 잡았죠? 펴주세요. 펴서 요 끝 세 개를 전부 동시에 이렇게 잡아줍니다. 이렇게 해주면은 이렇게 머리 부분과 앞다리 부분이 완성됐습니다. 그리고 나서 끝에 이거 보이죠? 끝부분을 여기까지 요렇게 끝에 맞춰서 이렇게 접어주고 근데 요거 있죠? 이거 한 면을 여기로 착 벌리고 여기 이거 보이죠? 이거를 가운데에 맞춰서 착 접어줘. 이렇게 가운데로 얘도 반만 접어서 이렇게 조금은 안 맞아도 괜찮습니다. 제가 알아봤는데요. 딱 맞추려고 하는 사람이 정말 많더라고요. 반대쪽도 똑같이 해주면 기초는 거의 다 됐습니다. 이렇게 두꺼워서 잘 안 될 수도 있으니까 잘 하시고요. 멈추실 분은 멈추세요. 그리고 나서 여기 이 부분 있죠? 끝에 이런 부분이 생길 거예요. 이렇게 화살표 부분인데고 이 부분을 위로 내 손가락 한 마디 정도 이 정도만 위로 살짝 접어주세요. 정확히 반으로 접어주시면 됩니다. 살짝은 떼줘도 괜찮아요. 잘은 안 잡힐 거니까 바로 다음 걸로 넘어갈게요. 이걸요 살짝 펼쳐 앞에 이렇게 잡힌 부분을 살짝 펼쳐서 얘 안에 이 부분 있죠? 이 부분을 밖으로 이렇게 꺼내서 접어줄 건데요. 이렇게 하면은 이렇게 닫혀 있었죠? 그냥 이렇게 펼쳐서 얘를 펼쳐서 눌러 잡아줘요. 잘 안되면 네모 아저씨의 개구리 편을 한번 봐보시면 될 것 같습니다. 살짝 찢어졌네요. 괜찮아요. 하고 반대쪽도 똑같이 해주시면 돼요. 됐나요? 저도 괜찮다고 말했습니다.
그러면 이렇게 됐죠. 앞에 모양이 이렇게 됐단 말씀입니다. 그리고 이제 머리 부분과 다리 부분을 만들어 줄 거예요. 끝에 여기 보이죠? 얘를 끝을 가운데에 맞춰서 접어주세요. 폈다 펴주세요. 이걸 가운데에다 접었다 펴주세요. 그리고 방금 이 접은 선에 맞춰서 끝부분을 한 번 더 접어주세요. 이러면은 이렇게 되겠죠? 뒤에서 보시면은 멋진 개구리의 다리가 생긴 겁니다. 그리고 뒤에 다리 부분을 접어볼게요. 이 부분은 이렇게 돼 있으니까 얘를 밑으로, 다리는 밑으로 살짝 두 쪽 다 밑으로 하고, 이쪽은 여기 이렇게 돼 있던 선에다 맞춰서 얘도 바깥쪽으로 이렇게 접어줍니다. 꽉꽉 눌려서 접어야 이런 멋진 모형이 됩니다. 아직도 튀지 못하겠죠? 뒤집어 주세요. 이쪽으로 얘를 살짝 끝을 이렇게 위로 올려 잡아줘요. 얘 2배 정도로 좀 많이 위로 올려 잡아줘요. 이렇게 해서 이 끝부분을 반대쪽으로 한 손톱 맨 끝만큼 남기고 거의 다 얘를 끝까지 맞춰서 접어줘요. 살짝은 나와도 괜찮아요. 이런 것들이 뒤에서 보면 티가 안 나니까. 얘를 뒤에서 보면 얘를 이렇게 교차해서 이렇게 접어줍니다. 계단 접기죠. 자, 다시 뒤집어 보세요. 우와, 멋지죠? 이제 이 멋진 다리까지 완성되었으니까 이제 좀 더 멋져지려면 뭐 해야 될까요? 눈을 그려야죠. 여기가 앞입니다. 한 튀겨보셔도 되고요. 그럼 여러분은 이제 다음화로 넘어가세요. 맞다. 제가 만든 종이접기 중에서는 접어요 오비락토를 라는 영상이 있어요. 그것도 한번 봐주시기 바래요. 안녕. 짜잔.